ఓం సూర్యాయ నమః. ఓం ఆర్యమ్నే నమః. ఓం భగాయ నమః. ఓం వివస్వతే నమః. ఓం దీప్తాంశవే నమః. ఓం శుచయే నమః. ఓం త్వష్ట్రే నమః. ఓం పూష్ణే నమః. ఓం అర్కాయ నమః. ఓం సవిత్రే నమః. ఓం రవయే నమః. ఓం గభస్తిమతే నమః. ఓం అజాయ నమః. ఓం కాలాయ నమః. ఓం మృత్యవే నమః. ఓం ధాత్రే నమః. ఓం ప్రభాకరాయ నమః. ఓం పృథివ్యై నమః. ఓం అద్భ్యో నమః. ఓం తేజసే నమః. ఓం వాయవే నమః. ఓం ఖగాయ నమః. ఓం పరాయణాయ నమః. ఓం సోమాయ నమః. ఓం బృహస్పతయే నమః. ఓం శుక్రాయ నమః. ఓం బుధాయ నమః. ఓం అంగారకాయ నమః. ఓం ఇంద్రాయ నమః. ఓం కాష్ఠాయ నమః. ఓం ముహూర్తాయ నమః. ఓం పక్షాయ నమః. ఓం మాసాయ నమః. ఓం ఋతవే నమః. ఓం సంవత్సరాయ నమః. ఓం అశ్వత్థాయ నమః. ఓం శౌరయే నమః. ఓం శనైశ్చరాయ నమః. ఓం బ్రహ్మణే నమః. ఓం విష్ణవే నమః. ఓం రుద్రాయ నమః. ఓం స్కందాయ నమః. ఓం వైశ్రవణాయ నమః. ఓం యమాయ నమః. ఓం నైద్యుతాయ నమః. ఓం జాఠరాయ నమః. ఓం అగ్నయే నమః. ఓం ఐంధనాయ నమః. ఓం తేజసాం పతయే నమః. ఓం ధర్మధ్వజాయ నమః. ఓం వేదకర్త్రే నమః. ఓం వేదాంగాయ నమః. ఓం వేదవాహనాయ నమః. ఓం కృతాయ నమః. ఓం త్రేతాయ నమః. ఓం ద్వాపరాయ నమః. ఓం కలయే నమః. ఓం సర్వామరాశ్రయాయ నమః. ఓం కలాయ నమః. ఓం కామదాయ నమః. ఓం సర్వతోముఖాయ నమః. ఓం జయాయ నమః. ఓం విశాలాయ నమః. ఓం వరదాయ నమః. ఓం శీఘ్రాయ నమః. ఓం ప్రాణధారణాయ నమః. ఓం కాలచక్రాయ నమః. ఓం విభావసవే నమః. ఓం పురుషాయ నమః. ఓం శాశ్వతాయ నమః. ఓం యోగినే నమః. ఓం వ్యక్తావ్యక్తాయ నమః. ఓం సనాతనాయ నమః. ఓం లోకాధ్యక్షాయ నమః. ఓం సురాధ్యక్షాయ నమః. ఓం విశ్వకర్మణే నమః.
ॐ तमोनुदाय नमः। ॐ वरुणाय नमः। ॐ सागराय नमः। ॐ जीमूताय नमः। ॐ अरिघ्ने नमः। ॐ भूताश्रयाय नमः। ॐ भूतपतये नमः। ॐ सर्वभूतनिषेविताय नमः। ॐ मणये नमः। ॐ सुवर्णाय नमः। ॐ भूतादये नमः। ॐ धन्वन्तरये नमः। ॐ धूमकेतवे नमः। ॐ आदिदेवाय नमः। ॐ अदितेसुताय नमः। ॐ द्वादशात्मने नमः। ॐ अरविन्दाक्षाय नमः। ॐ पित्रे नमः। ॐ प्रपितामहाय नमः। ॐ स्वर्गद्वाराय नमः। ॐ प्रजाद्वाराय नमः। ॐ मोक्षद्वाराय नमः। ॐ त्रिविष्ठपाय नमः। ॐ जीवकर्त्रे नमः। ॐ प्रशान्तात्मने नमः। ॐ विश्वात्मने नमः। ॐ विश्वतोमुखाय नमः। ॐ चराचरात्मने नमः। ॐ सूक्ष्म्यात्मने नमः। ॐ मैत्रेयाय नमः। ॐ करुणार्चिताय नमः। ॐ श्रीसूर्यनारायणाय नमः। आदिदेव नमस्तुभ्यं प्रसीद मम भास्करम्। दिवाकर नमस्तुभ्यं प्रभाकर नमोऽस्तुते। सप्ताश्वरथमारूढं प्रचण्डं कश्यपात्मजम्। श्वेतपद्मधरं देवं तं सूर्यं प्रणमाम्यहम्। लोहितं रथमारूढं सर्वलोकपितामहम्। महापापहरं देवं तं सूर्यं प्रणमाम्यहम्। त्रैगुण्यं च महाशूरं ब्रह्मविष्णुमहेश्वरं। महापापहरं देवं तं सूर्यं प्रणमाम्यहम्। बृंहितं तेजसां पुञ्जं वायुराकाशमेव च। प्रभुं च सर्वलोकानां तं सूर्यं प्रणमाम्यहम्। बन्धूकपुष्पसङ्काशं हारकुण्डलभूषितं।
ఏకచక్రధరం దేవం తం సూర్యం ప్రణమామ్యహం. విశ్వేశం విశ్వకర్తారం మహాతేజః ప్రదీపనం మహాపాపహరం దేవం తం సూర్యం ప్రణమామ్యహం. తం సూర్యం జగతాం నాథం జ్ఞానవిజ్ఞానమోక్షదం మహాపాపహరం దేవం తం సూర్యం ప్రణమామ్యహం. సూర్యాష్టకం పఠేన్నిత్యం గ్రహపీడా ప్రణాశనం అపుత్రో లభతే పుత్రం దరిద్రో ధనవాన్ భవేత్. ఆమిక్షం మధుపానం చ యః కరోతి రవేర్దినే సప్తజన్మ భవేద్రోగీ జన్మ జన్మ దరిద్రతా. స్త్రీతైలమధుమాంశాని ఏ త్యజంతి రవేర్ధినే నవ్యాధిశోకదారిద్ర్యం సూర్యలోకం చ గచ్చతి. నవ్యాధిశోకదారిద్ర్యం సూర్యలోకం చ గచ్చతి. శ్రీ సూర్యనారాయణ మేలుకో హరి సూర్యనారాయణ. శ్రీ సూర్యనారాయణ మేలుకో హరి సూర్యనారాయణ. పొడుస్తూ భానుడు పొన్న పువ్వు ఛాయ పొన్న పువ్వు మీద పొగడ పువ్వు ఛాయ. పొడుస్తూ భానుడు పొన్న పువ్వు ఛాయ పొన్న పువ్వు మీద పొగడ పువ్వు ఛాయ. శ్రీ సూర్యనారాయణ మేలుకో హరి సూర్యనారాయణ. ఉదయిస్తు భానుడు ఉల్లి పువ్వు ఛాయ ఉల్లి పువ్వు మీద ఉగ్రంపు పొడి ఛాయ. ఉదయిస్తు భానుడు ఉల్లి పువ్వు ఛాయ ఉల్లి పువ్వు మీద ఉగ్రంపు పొడి ఛాయ. శ్రీ సూర్యనారాయణ మేలుకో హరి సూర్యనారాయణ. గడియెక్కి భానుడు కంబ పువ్వు ఛాయ కంబ పువ్వు మీద కాకారి పూఛాయ. గడియెక్కి భానుడు కంబ పువ్వు ఛాయ కంబ పువ్వు మీద కాకారి పూఛాయ. శ్రీ సూర్యనారాయణ మేలుకో హరి సూర్యనారాయణ. జామిక్కి భానుడు జాజి పువ్వు ఛాయ జాజి పువ్వు మీద సంపంగి పూఛాయ. జామిక్కి భానుడు
జాజి పువ్వు ఛాయ జాజి పువ్వు మీద సంపంగి పూఛాయ శ్రీ సూర్యనారాయణ మేలుకో హరి సూర్యనారాయణ మధ్యాహ్న భానుడు మల్లె పువ్వు ఛాయ మల్లె పువ్వు మీద మంకెన్న పూఛాయ మధ్యాహ్న భానుడు మల్లె పువ్వు ఛాయ మల్లె పువ్వు మీద మంకెన్న పూఛాయ శ్రీ సూర్యనారాయణ మేలుకో హరి సూర్యనారాయణ మూడు జాముల భానుడు ములగ పువ్వు ఛాయ ములగ పువ్వు మీద ముత్యంపు పొడి ఛాయ మూడు జాముల భానుడు ములగ పువ్వు ఛాయ ములగ పువ్వు మీద ముత్యంపు పొడి ఛాయ శ్రీ సూర్యనారాయణ మేలుకో హరి సూర్యనారాయణ అస్తమాన భానుడు ఆవ పువ్వు ఛాయ ఆవ పువ్వు మీద అద్దంపు పొడి ఛాయ అస్తమాన భానుడు ఆవ పువ్వు ఛాయ ఆవ పువ్వు మీద అద్దంపు పొడి ఛాయ శ్రీ సూర్యనారాయణ మేలుకో హరి సూర్యనారాయణ వాలుతూ భానుడు వంగ పువ్వు ఛాయ వంగ పువ్వు మీద వజ్రంపు పొడి ఛాయ వాలుతూ భానుడు వంగ పువ్వు ఛాయ వంగ పువ్వు మీద వజ్రంపు పొడి ఛాయ శ్రీ సూర్యనారాయణ మేలుకో హరి సూర్యనారాయణ గుంపుతూ భానుడు గుమ్మడి పూఛాయ గుమ్మడి పూ మీద కుంకంపు పొడి ఛాయ గుంపుతో భానుడు గుమ్మడి పూఛాయ గుమ్మడి పూ మీద కుంకంపు పొడి ఛాయ శ్రీ సూర్యనారాయణ మేలుకో హరి సూర్యనారాయణ శ్రీ సూర్యనారాయణ మేలుకో హరి సూర్యనారాయణ సిగ్గు బరువుతో రెప్పలు వాలగా
పసివాడని తొలి ఉషస్సు తానై పసిడి కాంతులే పూలమాలగా కిన్నెరాంగనలు తోడ్కొని వచ్చిన ఉషా సుందరిని మనువాడిన శ్రీ భాస్కర దేవుని కళ్యాణం చూతమురారండి. శ్రీ సూర్యదేవుని కళ్యాణం చూతమురారండి. తన తోడిదే ఇక జీవితం అని తనులేనిదే మరి బ్రతుకే లేదని తను మనసులను అర్పణ చేసిన కరుణీమణి కుసుమాంగన పద్మిని మనసెరిగి కరుణించిన దేవుడు కరగ్రహణము కావించిన దినకర కళ్యాణం చూతమురారండి. శ్రీ సూర్యదేవుని కళ్యాణం చూతమురారండి. ఆకాశమే ఆ పెళ్లికి పందిరి భూదేవియ మరి వేదికాయనట సచిదేవేంద్రులు పెళ్లి పెద్దలట బృహస్పతియ మరి పురోహితుడట చైత్ర శుద్ధ ఏకాదశి రోజున స్వామివారి కళ్యాణమట. ఆనందమానందమాయని పరమానందమానందమాయని ఆనందమానందమాయని పరమానందమానందమాయని ఆనందమానందమాయని పరమానందమానందమాయని. భాస్కరుడ స్వామి లేవయ్యా మా పూజలందుకోవయ్యా దినకరుడ వేగరావయ్యా దినచర్య సాగనీవయ్యా నీరాక కొరకు లోకాలే వేచేను తరలిరావయ్యా ఓ భాస్కరుడ స్వామి లేవయ్యా మా పూజలందుకోవయ్యా. శ్రీ సూర్యదర్శనమనంత పాప సంహారం సర్వరోగ వినాశనం. గ్రహస్థితుల గమన నీకు మా పాదాభివందనాలు పరమాత్మ రూప నీకు మా హృదయాలే అర్పితాలు. ముదమారమమ్ము బ్రోవా రథమెక్కి వేగరావా వదనార విందమరయా ఓ తండ్రి మేలుకోవా ఓ భాస్కరుడ స్వామి లేవయ్యా మా పూజలందుకోవయ్యా. ఓం ఆదిత్య హృదయం నిత్య స్మరణం సకల తీర్థ పుణ్యఫలం. దివి పారిజాతములతో ఆ దేవతలు వచ్చినారు మందారమాలలల్లి ఇలా మానవులు నిలిచినారు బంగారు వల్లె కాడ బహుతే
పాదిపాదయుగళం నిత్యకాంతిమయం శుభం. కస్తూరి గంధమలది నిన్ను కరుణింపవేడెదమురా. కర్పూర విడెములిచ్చి నిన్ను మనసార మ్రొక్కెదమురా. సాష్టాంగ దండమిదిగో సృష్టించు దేవదేవా. అష్టాంగ విధుల కర్త ఆదిత్య మేలుకోవా. ఓ భాస్కరుడ స్వామి లేవయ్యా, మా పూజలందుకోవయ్యా. దినకరుడ వేగరావయ్యా, దినచర్య సాగనీవయ్యా. నీరాక కొరకు లోకాలే వేచేను తరలిరావయ్యా. ఓ భాస్కరుడ స్వామి లేవయ్యా, మా పూజలందుకోవయ్యా. మా పూజలందుకోవయ్యా, మా పూజలందుకోవయ్యా. పూర్వపు పుణ్యము ఏమో దొరికేను నాకినాడు నీ సేవా. జీవన గమ్యం నీవే, పావన మార్గం నీవే ఓ దేవా. కలలోన ఎప్పుడూ తలచేటి పెన్నిధి, ఇలలోన ఎప్పుడూ కొలిచేటి సన్నిధి. నీ దివ్యనామమే ఓ సప్తాశ్వుడా సూర్యదేవుడా. పూర్వపు పుణ్యము ఏమో దొరికేను నాకినాడు నీ సేవా. జీవన గమ్యం నీవే, పావన మార్గం నీవే ఓ దేవా. నీ నామం అమృత భరితం, నీ గానం మధురం మధురం. నీ రూపం నయనానందం, నిత్యం శుభయోగం. నీ సన్నిధి మోక్షప్రదాయం, ఆపన్నులక భయాలయము. నీ చూపుల తేజో భరితం, వెన్నెలకాధారం. మా వేలుపు నీవే, పాలింపగరావే, మా వేలుపు నీవే. పాలింపగరావే. ప్రాణప్రదాత పావన చరిత పరమాత్మవు నీవే. పూర్వపు పుణ్యము ఏమో దొరికేను నాకినాడు నీ సేవా. జీవన గమ్యం నీవే, పావన మార్గం నీవే ఓ దేవా. నిన్ను చూసిన కలుగును పుణ్యం, నిన్ను తలచిన బ్రతుకే ధన్యం. నిన్ను కొలిచిన తొలగును పాపం, నీవే శివరూపం. నిన్ను పొగిడిన జన్మమే జన్మం, కీర్తించిన దొరుకును భాగ్యం. ఆర్తుల పాలిటి వైకుంఠం, అరసవల్లి ధామం. మా ఏలిక నీవే, మా వేకువ నీవే, మా ఏలిక నీవే. మా వేకువ నీవే. యావన్మందికి జీవము నొసగే భానుడు నీవేగా. పూర్వపు పుణ్యము ఏమో దొరికేను నాకినాడు నీ సేవా. జీవ
జీవన గమ్యం నీవే పావన మార్గం నీవే ఓ దేవా కలలోన ఎప్పుడూ తలచేటి పెన్నిధి ఇలలోన ఎప్పుడూ కొలిచేటి సన్నిధి నీ దివ్యనామమే ఓ సప్తాశుడ సూర్యదేవుడా పూర్వపు పుణ్యము ఏమో కోరికేను నాకినాడు నీ సేవా జీవన గమ్యం నీవే పావన మార్గం నీవే ततो युद्धपरिश्रान्तं समरे चिन्तया स्थितम् रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितम् दैवतैश्च समागम्य द्रष्टुमभ्यागतोरणम् उपगम्या ब्रवीद्रामा अगस्त्यो भगवान् ऋषिः శ్రీరామ రావణ యుద్ధమును చూడవలయునన్న కుతూహలము గల దేవతలతో భగవత్ స్వరూపుడును సర్వము నెరింగినవాడును అగు అగస్త్య మహర్షి వచ్చెను. శ్రీరామచంద్ర భగవానుడు యుద్ధమున అలసటనుంది మరల యుద్ధమునకు వచ్చియున్న రావణునిగాంచి చింతనుంది యుద్ధ సన్నద్ధుడయ్యున్న రామునిగాంచిన అగస్త్య మహర్షి రాముని చెంతకు వచ్చి ఇట్లు పలికెను. రామ రామ మహాబాహో శృణు గుహ్యం సనాతనం రామ రామ మహాబాహో శృణు గుహ్యం సనాతనం येन सर्वानरीन् वत्सा समरे विजयिष्यसि आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनो जयावहं जपे नित्यम् अक्षयं परमं शुभम् सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमम् రామ శ్రీరామ మహానుభావుడా వత్స దేనిచేత యుద్ధమునందు శత్రువులను జయించగలవు అట్టి పరమ రహస్యమును వేదముల వలె నిత్యమును పవిత్రమైనదియును శత్రువులనందరినీ నశింపజేయునదియును జయమును కలుగజేయునదియును నాశనము లేని ఫలములనిచ్చునదియును పరమ పావనమైనదియును సర్వమంగళములకు మంగళకరమైనదియును సకల పాపములను హరింపజేయునదియును అధివ్యాధులను అనగించునదియును ఆయుర్వృద్ధి కలుగజేయునదియును శ్రేష్టమైనదియును అగు ఆదిత్య హృదయమనడి స్తోత్రమును నీకు ఉపదేశించుచున్నాను. దీనిని ఎల్లప్పుడూ పఠింపవలయును. రశ్మిమంతం సముద్యంతం దేవాసుర నమస్కృతం పూజయస్వ వివస్వంతం భాస్కరం భువనేశ్వరం. ప్రశస్తములగు కిరణములు గలవాడును అర్ధోరయాదులు లేక చక్కగా ఉదయించువాడును దేవాసురులచే నమస్కరింపబడుచుండువాడును తన తేజస్సుచే ఇతర తేజమును మరుగుపరచువాడును సకల లోకములకు ప్రభువగు ఆదిత్యుని పూజింపుము. సర్వదేవాత్మకో హ్యేష తేజస్వీ రశ్మి భావనః ఏష దేవాసురగణాన్ లోకాన్ పాతి గభస్తిభిః. ఈ ఆదిత్యుడే సర్వదేవాత్మకుడును తేజస్వియును రశ్మిభావనుడును
తన కిరణముల చేత దేవాసురగణంబులను లోకములను సంరక్షించువాడును అయ్యున్నాడు. ఏష బ్రహ్మ చ విష్ణుశ్చ శివస్కందః ప్రజాపతిః. ఏష బ్రహ్మ చ విష్ణుశ్చ శివస్కందః ప్రజాపతిః. మహేంద్రో దనదః కాలో యమః సోమ్యో హ్యపాంపతిః. ఈ ఆదిత్యుడే బ్రహ్మయును విష్ణువును, శివుడును కుమారస్వామియును, నవప్రజాపతులును, మహేంద్రుడును కుబేలుడును, కాలుడును యముడును, సోముడును వరుణుడును అగుచున్నాడు. పితరో వసవః సాధ్యాహ్యస్మినౌ మరుతో మనుః. వాయుర్వహ్ని ప్రజా ప్రాణా ఋతుకర్తా ప్రభాకరః. ఋతుకర్తా ప్రభాకరః. ఈ ఆదిత్యుడే అగ్నిస్వాంతాది పితృదేవతలను, అష్టవసువులను, సాధ్యులనబడువారును, దేవవైద్యులను, అశ్వినీ దేవతలను, మదద్గుణములను, 14 మన్వంతరాధిపతులను, వాయువును, అగ్నిదేవుడును, గొప్ప పుట్టుక గల ప్రాణుల స్వరూపుడును, ప్రాణాయాప్త ప్రవర్తకుడును, ఋతువులకు కర్తయును, ప్రభాకరుడును అగుచున్నాడు. ఆదిత్య సవితా సూర్య ఖగః పూషా గభస్తిమాన్. సువర్ణ సదృశో భానుర్హిరణ్యరేతా దివాకరః. ఓ సూర్య భగవానుడా, నీవు ఆదిత్యుడవు, సర్వప్రేరకుడవు, సూర్యుడవు, ఆకాశమున సంచరించువాడవు, పోషించువాడవు, భస్తిమంతుడవు, బంగారు ఛాయ గలవాడవు, ప్రకాశించువాడవు, హిరణ్యరేతసుడవు, ఆదిత్యుడవు అయ్యున్నావు. వ్యోమనాథస్తమో భేదీ ఋగ్యజుస్సామపారగః. ఘనవృష్టిరపాం మిత్రో వింధ్యవీధిప్లవంగమః. నీవు ఆకాశమునకు కూడా కారణభూతుడవు, భక్తుల అజ్ఞానాంధకారమును పోగొట్టువాడవు, సకల వేదాంతార్థగమ్యుడవు, అధికమైన వృష్టిని వర్షించువాడవు, సముద్రములందువాడవు, ఆకాశ మార్గమున త్వరగా పోవువాడవయ్యున్నావు. హిరణ్యగర్భస్థిశిరస్తపనో భాస్కరో రవిః. అగ్నిగర్భోదితే పుత్రః శంఖః శిశిరనాశనః. నీవు సహితము రమణీయమగు అంతఃకరణము గలవాడవు, తాపత్రయ సంతప్తులైన వారికి విశ్రమించు ప్రదేశము వలె సుఖమును కలుగుజేయువాడవు, నిన్నాశ్రయించిన భక్తుల యొక్క శత్రువులను తపింపజేయువాడవు, సర్వవస్తు సాక్షాత్కార హేతుభూతుడవు, అందరిచే కొనియాడబడువాడవు, అగ్ని గర్భమునందు గలవాడవు, అతిథికి పుత్రునిగా అవతరించిన వాడవు, హృదయమునందు అఖండానందము గలవాడవు, సూర్యరూపమున మంచును నశింపజేయువాడవయ్యున్నావు. హరిదస్వ సహస్రార్చి సప్త సప్తిర్మరీచిమాన్. హరిదస్వ సహస్రార్చి సప్త సప్తిర్మరీచిమాన్. తిమిరోర్మదన శంభూ స్త్వష్టామార్తాండాంశుమాన్. మనోహరమగు ఆకుపచ్చని అశ్వవాహనము గలవాడవు, వృషభగరుడాది మనోహరములైన వాహనములు గలవాడవు, సహస్రములైన మంగళగుణములు గలవాడవు, సప్తయను పేరు గల దివ్యమైన అశ్వము గలవాడవు, ప్రకాశవంతములైన కిరణములు గలవాడవయ్యున్నావు, చేత చక్రము ధరించిన వాడవును, పరమేశ్వరుని ఆయుధములైన శంఖచక్ర గదాధరుండును, అజ్ఞానమను చీకటిని పోగొట్టి జ్ఞానమను వెలుతురును కలుగజేయువాడవును,
సకల ప్రాణుల కష్టములను తొలగించి సుఖములను కలుగజేయువాడవును. బ్రహ్మాండము ప్రళయము కాగా మరల లోకములను సృష్టించుటకై నిలిచియున్నవాడవును. బ్రహ్మాండము లోపలను వెలుపలను నీవే వ్యాపించియున్నావు. ఆతపీ మండలీ మృత్యు పింగళ సర్వతాపనః కవిర్విశ్వో మహాతేజ భక్త సర్వభవోద్భవః. నీవు ఎండగలవాడవు, గుండ్రని బింబాకారము గలవాడవు, జగత్ సంహారమును నర్చువాడవు, మధ్యాహ్న కాలమునందు తపింపజేయువాడవు, పండితుడవు, ప్రపంచమును నిర్వచించువాడవు, గొప్ప తేజస్సు గలవాడవు, జగత్పరిపాలనమున అందరి యందు సమమైన అనురాగము గలవాడవు, అందరి యొక్క సంసారములకు కారణభూతుడవయ్యున్నావు. నక్షత్రగ్రహతారాణామధిపో విశ్వభావనః తేజసామపి తేజస్వీ ద్వాదశాత్మన్నమోస్తుతే. నీవు నక్షత్ర గ్రహతారలకు ప్రభువుడవు, ప్రపంచమును నిలిచియుండువాడవు, తేజోవంతులలో మిక్కిలి తేజస్సు గలవాడవు, 12 విధములగు ఆకారములు గలవాడవు అయిన నీకు నమస్కారములుగాక. నమః పూర్వాయ గిరయే పశ్చిమాద్రయే నమః జ్యోతిర్గణానాం పతయే ధినాధపతయే నమః. తూర్పు దిశయంచున ఉన్న పూర్వపర్వత స్వరూపుడవగు నీ కొరకు నమస్కారం. పశ్చిమ దిశయందున్న పశ్చిమ పర్వత స్వరూపుడవగు నీ కొరకు నమస్కారం. జ్యోతిర్గణములకు ప్రభువగు నీ కొరకు నమస్కారం. పగటికి అధిపతివగు నీ కొరకు నమస్కారం. జయాయ జయభద్రాయ హర్యస్వాయ నమో నమః. నమో నమః సహస్రాంశో ఆదిత్యాయ నమో నమః. జయుడవు, ద్వారపాలకుని యందు గల పరమాత్మ స్వరూపుడవు, పచ్చని గుర్రములు గలవాడవు అగు నీ కొరకు నమస్కారం. ఓ 1000 కిరణములు గలవాడా, నీ కొరకు నమస్కారం. అతిథికి పుత్రుడు అగు నీ కొరకు అనేక నమస్కారము. నమః ఉగ్రాయ వీరాయ సారంగాయ నమో నమః. నమః పద్మప్రబోధాయ మార్తాండాయ నమో నమః. ఉగ్రుడవైనట్టియును వీరుడవైనట్టియును నీ కొరకు నమస్కారం. శీఘ్రముగా సంచరించునట్టి నీ కొరకు అనేక నమస్కారము. పద్మములను వికసింపజేయునట్టి నీకు వందనములు. సర్వసమర్థుడవగు నీ కొరకు అనేక వందనములు. బ్రహ్మేశానాచ్యుతేశాయ సూర్యాయాదిత్యవర్చసే భాస్వతే సర్వభక్షాయ రౌద్రాయ వపుషే నమః. సృష్టి స్థితిలయకర్తలగు త్రిమూర్తుల స్వరూపుడవగును, సూర్యుండవును, ఆదిత్య రూపమగు తేజస్సు గలవాడవును, కాంతి కలిగినట్టియు సర్వసంహారమున నర్చువాడవును, భయంకర స్వరూపుడవగు నీ కొరకు వందనములు. తమోఘ్నాయ హిమఘ్నాయ శత్రుఘ్నాయ మితాత్మనే కృతఘ్నఘ్నాయ దేవాయ జ్యోతిషాం పతయే నమః.
చీకటిని పోగొట్టువాడవును, మంచును పారద్రోలువాడవును, శత్రు సంహారకుడవును, దేశకాల పరిచ్ఛేదరహిత స్వరూపము గలవాడవును, కృతఘ్నులను వారలను సంహరించువాడవును, చిదానంద జ్యోతి స్వరూపుడవును, జ్యోతిర్గణములకు అధిపతివగు నీ కొరకు నమస్కారములు. తప్తచామీకరాభాయ వహ్నయే విశ్వకర్మణే నమస్తమోభివిఘ్నాయ రుచయే లోకసాక్షిణే. పుటము చేసిన బంగారము యొక్క ఛాయ వంటి ఛాయగలవాడవును, అగ్నిరూపమున దేవతలకు హవిస్సును పొందించువాడవును, సకల జగత్కర్తవును, అంధకారమును నశింపజేయువాడవును, కాంతిగలవాడవును, లోకులు గావించు పుణ్యపాప కర్మలకు సాక్షీభూతుండవై చూచునట్టివాడవును అగు నీ కొరకు నమస్కారము. నాశయత్యేష వైభూతం తథైవ సృజతి ప్రభుః, పాయత్యేష తపత్యేష వర్షత్యేష గభస్తిభిః. ఈ ఆదిత్యుడే ప్రపంచమును మహాప్రళయకాలమునందు నశింపజేయుచున్నాడు, మరలా ప్రపంచమును సృష్టించుచున్నాడు, తన కిరణములచే సకల జగములను శోషింపజేయుచున్నాడు, ప్రకాశింపజేయుచున్నాడు, వర్షమును వర్షింపజేయుచున్నాడు. ఏష సుప్తేషు జాగర్తి భూతేషు పరినిష్ఠితః, ఏష చైవాగ్నిహోత్రం చ ఫలం చైవాగ్నిహోత్రిణాం. సర్వభూతములు నిద్రించియున్నప్పుడును ఇతడా సర్వభూతముల ఎన్నింటి యందును వ్యాపించియుండి మెలకువగా నుండును. అగ్నిహోత్రమును, అగ్నిహోత్రము యొక్క ఫలమును ఈ మహానుభావుడే అయి ఉండెను. వేదాశ్చ క్రతువశ్చైవ క్రతూనాం ఫలమేవ చ, యాని కృత్యాని లోకేషు సర్వాణ్యేషు రవిప్రభుః. ఇతడే వేదములు, ఇతడే యజ్ఞములు, యజ్ఞముచే పొందబడిన ఫలమును ఇతడే అయ్యున్నాడు. మరియు లోకంబున ఏ ఏ కర్మములు చేయబడుచున్నవో వానికన్నింటికీ సర్వాత్మకుండును, సూర్యమండలాంతర్వర్తియగు హిరణ్మయ పురుషుడును, నియామకుడును, ఫలప్రదాతయును అయ్యున్నాడు. ఏనమాపత్సు కృత్యేషు కాంతారేషు భయేషు చ, కీర్తియన్ పురుషః కచ్చిన్నావసీధతి రాఘవా. ఓ రాఘవ, ఈ ఆదిత్య హృదయమును కష్టకాలమునందును భయంకరములైన భరింప సఖ్యము కాని ఎట్టి మార్గములయందును ఎవ్వడైనను జపించిన ఎడల వానికి కష్టమెన్నటికీ కలుగజాలదు. పూజయస్త్వైనమేకాగ్రో దేవదేవం జగత్పతిం, ఏతత్త్రిగుణితం జత్వా యుద్ధేషు విజయిష్యసి. ఓ శ్రీరామ, ఏకాగ్రమగు మనస్సుతో లోకపాలకుడును దేవదేవుడును అగు ఆదిత్యుని పూజింపుము. ఈ ఆదిత్య స్తోత్రమును ముమ్మారు జపించినచో నీకు యుద్ధరంగమున జయము సిద్ధించగలదు. అస్మిన్
క్షణే మహాబాహో రావణం త్వం వధిష్యసి. ఏవముక్త్వా తథాగస్త్యో జగామ చ యథాగతం. ఆజానుబాహుడగు ఓ శ్రీరామ, నీవీ సమయమునందు రావణుని తప్పక వధించగలవు అని చెప్పి అగస్త్య మహర్షి వచ్చిన విధముగా వెడలిపోయింది. ఏతచ్ఛ్రుత్వా మహాతేజా నష్టశోకో భవత్తదా. ధారాయమాస సుప్రీతో రాఘవ ప్రియతాత్మవాన్. మహాపరాక్రమశాలి అయిన రామభద్రుడు అగస్త్య ప్రోక్తమగు ఈ ఆదిత్య హృదయమును తత్ఫలమును వినినంతనే హృదయమందలి చింత తొలగి పరిశుద్ధమగు మనస్సుతో సూర్యభగవానుని ధ్యానించెను. ఆదిత్యం ప్రేక్ష జప్వాతు పరం హర్షమవాప్నువాన్. త్రిరాచన్య శుచిర్భూత్వా ధనురాదాయ వీర్యవాన్. పరాక్రమశాలియగు శ్రీరామభద్రుడు ముమ్మారు ఆచమనము చేసి పవిత్రుడై సూర్యదేవుని చూచుచూ దీనిని పఠించి ధనుస్సు ధరించి అధికమగు సంతోషము పొందెను. రావణం ప్రేక్ష్య హృష్టాత్మా యుద్ధాయ సముపాగమత్. సర్వయత్నేన మహతావధే సత్యధ్రుడో భవత్. పిదప శ్రీరాముడు యుద్ధరంగమున రావణుని గాంచి సంతసించిన వాడై సకల ప్రయత్నములచే రావణుని నేడు వధించవలయునని నిశ్చయించుకునెను. అధర విరవదన్నిరీక్ష్య రామం ముదితమనాః పరమం ప్రహుష్యమానః. నిశిచరపతి సంక్షయం విధిత్వా సురగణ మధ్యగతో వచస్త్వరేతి. శ్రీరామచంద్రుడు శుచిర్భూతుడై ఆదిత్య హృదయమును పఠించిన తరువాత సూర్యభగవానుడు మిక్కిలి సంతుష్టుడై దేవతా బృంద మధ్యవర్తి అయి శ్రీరాముని సమీపించి, శ్రీరామ, రావణునకు అవసాన కాలం సమీపించినది. వీడు నేడు చనిపోవుట నిశ్చయం. నీవు త్వరపడి యుద్ధము చేయు అని పలికెను. పిదప శ్రీరామచంద్రుడు రావణుని వధించి దుష్ట సంహారము గావించెను. ఇది శ్రీమద్వాల్మీకి రామాయణే యుద్ధకాండే సప్తోత్తర శతతమ సర్గ ఆదిత్య హృదయం సమాప్తం.